첫눈 오는 날, 첫눈이 펑펑 내리기 시작했어요. 나무 위에도, 지붕 위에도, 하얀 눈이 소곽소곽 쌓였어요. 밖으로 내다보던 강아지는 신에 나서 밖으로 뛰어나왔어요. 와, 눈이 온다. 강아지는 즐겁게 여기저기를 태워다니다가, 친구들을 찾으러 숲속으로 달려갔어요. 먼저 강아지는 곰돌아의 집으로 찾아갔어요. 곰돌아, 눈이 많이 왔어. 나와서 같이 놀자. 어우, 잠을... 난 겨울에는 잠을 많이 자야 돼. 강아지는 연못가에 있는 개구리 집으로 갔어요. 개구리야, 눈이 많이 왔어. 나와서 같이 놀자. 어우, 졸려. 난 겨울에는 잠을 많이 자야 돼. 개구리도 놀아주지 않자 속상해진 강아지는 거북이네 집으로 갔어요. 거북아, 눈이 많이 왔어. 나와서 같이 놀자. 어우, 졸려. 난 겨울에는 잠을 많이 자야 돼. 아무도 함께 놀아주지 않자 풀이 죽은 강아지는 집으로 돌아가고 있었어요. 바로 그때 숲속에서 토끼들이 깡팡깡쯤 뛰어오고 있었어요. 너무나 반가운 강아지는 토끼에게 말했어요. 토끼들아, 눈이 많이 왔어. 우리 같이 놀자. 그래! 두 사람도 만들고, 두 사람도 하자. 강아지와 토끼들은 펑펑 쏟아지는 눈을 맞으며 숲속에서 재미있게 놀았어요.